మెక్సికో రాజధాని మెక్సికో సిటీలో అధికార ప్రతిపక్షానికి చెందిన మహిళా చట్టసభ సభ్యులు పరస్పర దాడులు చేసుకున్నారు. అధికార పక్షం ప్రతిపాదించిన చట్ట సవరణను వ్యతిరేకిస్తూ ప్రతిపక్ష సభ్యులు పోడియం వైపు దూసుకొచ్చారు. ఈ క్రమంలో అధికార ప్రతిపక్షానికి చెందిన మహిళా చట్టసభ సభ్యులు ఒకరిపై మరొకరు దాడులు చేసుకున్నారు. అధ్యక్ష స్థానంలో కూర్చున్న ఓ నాయకుడు వారిని ఆపేందుకు ప్రయత్నించినా వారు శాంతించలేదు. ఓ ఏజెన్సీని రద్దు చేసి దాని స్థానంలో మరో సంస్థను ఏర్పాటు చేసేందుకు అధికార మోరెనా పార్టీ ప్రతిపాదించింది. ఈ చర్యను వ్యతిరేకిస్తూ నేషనల్ యాక్షన్ పార్టీకి చెందిన సభ్యులు పోడియం వద్ద నిరసన తెలిపారు. ఈ దశలో అధికార మోరెనా పార్టీ సభ్యులు వారిని అడ్డుకునేందుకు ప్రయత్నించగా వాగ్వాదం పరస్పర దాడులకు దారితీసింది.